ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މި މައްސަލަޔަކީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ބަލަމުންދާ މި ކޯޓުގެ ނަންބަރު 2023-HC-B/6 ނަންބަރު ގަޒިއްޔާ. މީ ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 145-B5-3637-2023/SHB/2023/01 ނަންބަރު އަމުރު އިސްތިއުނާފް ކުރުމަށް އެދި، ދަފްތަރު ނަންބަރު 81446 އިސްމާއިލް ޝަފީޤްގެ ފަރާތުން ހުށަހަޅުއްވާފައި އިސްތިއުނާފެއް. އިސްތިއުނާފް ރައްދުވަނީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުގެ މައްޗަށް. މި މައްސަލަ ކުރިއަށް މި ގެންދަނީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް އޮންލައިންކޮށް. ރިޔާސަތުގަ މީނީ އަޅުގަނޑު ހުޒޭފާ މުހައްމަދު އަދި އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު މުހައްމަދު ނިޔާޒް އަދި ފަނޑިޔާރު ދީބަނާޒް ފަހުމީ. ރިކޯޑަށްޓަކާ މައްސަލާގެ ހަސްމުން ތައާރަފްވުމަށް އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު އަރުވަން. އިސްތިއުނާފް ކުރާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އިސްމާއިލް ޝަފީޤްގެ ގާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އިބްރާހިމް ޝިޔާމް އަދި އައިޝަތު ޝީނާ މުހައްމަދު. އިސްތިއުނާފް ކުރާ ފަރާތް. އިސްމާއިލް ޝަފީޤް، ދަފްތަރު ނަންބަރު 814. އައިޑީ ކާޑް ނަންބަރު ވިދާޅުވެ ދެއްވާ. A336492. މޯލްޑިވްސް ޕޮލިސް ސަރވިސް. އިންވެސްޓިގޭޝަން އޮފިސަރ ސާޖަންޓް އައިޝަތު ރައުޝަން. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އަޅުގަނޑު ޕީޖީ އޮފީހުގެ ފަރާތުން ސީނިއަރ ޕަބްލިކް ޕްރޮސިކިއުޓަރ ސަފާ އިބްރާހިމް. އަޅުގަނޑު މި ބައިވެރިވަނީ ޕީޖީ އޮފީހުން. އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފީ ނުކުތާތައް ހުށަހަޅުއްވަން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އިސްމާއިލް ޝަފީޤްގެ ގާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އިބްރާހިމް ޝިޔާމް. އަޅުމެން ހުށަހަޅާފާނީ ޖުމްލަ އެއް ނުކުތާ. އެއީ ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 145-B5-3637-2023/SHB/2023/01. ކޯޓު އަމުރަކީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 48 ވަނަ މާއްދާގެ ށަވިޔަންޏާ، އަދި ގާނޫނުއަސާސީގެ 53 ވަނަ މާއްދާގެ ހ، އަދި ގާނޫނުއަސާސީގެ 143 ވަނަ މާއްދާގެ ރާޔާ ހިލާފަށް ނިންމާފައިވާ ނިންމުމެއް ކަމަށް ބުނެ ހުށަހަޅާ ނުކުތާ. މި ނުކުތާގެ ތަފްސީލަށް ބަލާލާއިރުގަ، މި މައްސަލާގެ އިސްމާއިލް ޝަފީޤްގެ ފަރާތުން ގާނޫނީ ވަކީލަށް އައްޔަންވުމަށް އެދޭ ފޯމް 8 ޖަނުއަރީ 2023 ވަނަ ދުވަހު ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ފޮނުވުމުން، ހަމަ އެދުވަހު ގާނޫނީ ވަކީލު ގަބޫލުކުރިކަމުގެ ލިޔުން ބަލައިގަތްކަމުގެ ސްލިޕް ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ފަރާތުން އަޅުމެންނަށް ވަނީ ފޮނުވާފަ. އިސްމާއިލް ޝަފީޤް ބަންދާމެދު ގޮތެއް ނިންމުމުގެ އަޑުއެހުމެއް 2023 ޖެނުއަރީ 22 ވަނަ ދުވަހު ބޭއްވުނު. އަދި އެދުވަހުގެ އަޑުއެހުމުގަ ބައިވެރިވުމަށް ކްރިމިނަލް ކޯޓަށް ވަކާލާތު ކުރުމަށް އެދޭ ފޯމް ފޮނުވާ، އެދުވަހުގެ ބަންދާމެދު ގޮތެއް ނިންމުމަށް އެދޭ އަޑުއެހުމަށް ވަކީލް ހާޒިރުވުމުގެ ފުރުސަތު ދީފަވޭ. އޭގެ ފަހުން ބަންދާމެދު ގޮތެއް ނިންމުމުގެ އަޑުއެހުމެއް ބާއްވާފަވަނީ 1 ފެބްރުއަރީ 2023. އެދުވަހު ކޯޓަށް ހާޒިރުވުމުގެ މައުލޫމާތު ފުލުހުންގެ ފަރާތުން ވަކީލުންނަށް އަންގާފަވަނީ އެދުވަހުގެ ހެނދުނު 9:21ގަ. އެގޮތުން އިސްމާއިލް ޝަފީޤްގެ މައްޗަށް ކޯޓުގަ ދައުވާ އުފުލާފައިވާކަމުގެ މައުލޫމާތު ދިނުމާއެކު، މައްސަލާގެ ވަކީލެއް ގޮތުގަ އައްޔަނުވުމަށް ފުލުހުން އެދިފައިވާތީ، ކްރިމިނަލް ކޯޓުގަ މައްސަލަ ހުށަހެޅިފައިވާ ސެކްޝަނަށް ގުޅާ ސާފުކުރި މައުލޫމާތު މައްސަލާގެ ބަންދާމެދު ގޮތެއް ނިންމުމުގެ އަޑުއެހުމެއް އެދުވަހުގެ 10:00 ފަހުން ބޭއްވުމަށް ވަނީ ހަމަޖެހިފައިވާ ކަމަށް އަޅުމެންނަށް މައުލޫމާތު ދީފައިވޭ. އެހެންކަމުން ހަމަ އެދުވަހުގެ 9:49ގަ ވަކާލާތު ކުރުމަށް އެދޭ ފޯމް ކްރިމިނަލް ކޯޓަށް އީމެއިލްގެ ޒަރީއާއިން އަޅުމެން ވާނީ ފޮނުވާފަ. ނަމަވެސް އެދުވަހު އިސްމާއިލް ޝަފީޤް ހުކުމެއް ކުރެވެންދެން ނުވަތަ ޝަރީއަތުން ވަކިގޮތެއް ކަނޑައަޅަންދެން ބަންދުގަ ބެހެއްޓުމަށް ނިންމާފަވަނީ ކުރެވިފައިވާ ނުވާ މަޖިލީހެއްގަ ގާނޫނީ ވަކީލަކު އައްޔަނުވެފަ އޮވެމެ ގާނޫނީ ވަކީލަށް އެ މަޖިލީހުގަ ބައިވެރިވުމުގެ ފުރުސަތު ދިނުމެއް ނެތި. އަދި ވަކީލް އައްޔަނުވުމަށް ފޯމް ފޮނުވާފަ ވަނިކޮށް، ވަކީލަށް އެންގުމަކާ ނުލާ ބަންދާމެދު ގޮތެއް ނިންމާފަ ވަނީ މެއިލް ލިބިފައިވާކަން ކޯޓަށް ނޭނގޭތީ ކަމަށް ބުނެ، ކޯޓަށް ނޭނގޭތީ ކަމަށް ސެކްޝަނުން ބުނެފަ. ގާނޫނީ ވަކީލެއްގެ އެހީތެރިކަން ބޭނުންވެއްޖެ ކޮންމެ ހިނދެއްގަ އެފަދަ އެހީ ހޯދާ ލިބިގަތުމުގެ ހައްގު ކޮންމެ މީހަކަށް ލިބިގެންވާ ކަމަށް ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 53 ވަނަ މާއްދާގެ ހ ގަ ބަޔާންކޮށްފައިވޭ. އަދި އެމީހަކު ހައްޔަރު ކުރެވުނު ނުވަތަ ބަންދު ކުރެވުނު މައްސަލައެއް ނިމެންދެން ގާނޫނީ ވަކީލެއްގެ އެހީތެރިކަން ދެމެހެއްޓުމުގެ ފުރުސަތު އެމީހަކަށް ފަހިކޮށްދޭންވާނެ ކަމަށް ގާނޫނުއަސާސީގެ 48 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކޮށްފައިވޭ. ގާނޫނީ ވަކީލެއްގެ އެހީތެރިކަމާއެކު ބަންދާ މެދު ގޮތެއް ނިންމުމަށް މަޖިލީހަށް ކުރިއަށް ގެންދިއުމަކީ، އިސްމާއިލް ޝަފީގަށް ގާނޫނުއަސާސީން ކަށަވަރުކޮށްދީފައިވާ އަސާސީ ހައްގަކަށްވާއިރު، އިސްތިއުނާފް ކުރެވިފައިވާ ކްރިމިނަލް ކޯޓުގެ މި ކޯޓު އަމުރު ނެރެފައިވަނީ، އިސްމާއިލް ޝަފީގް މި ހައްގުން މަހްރޫމް ވެގެން ދާނެ ގޮތަށް. މީގެ އިތުރުން ފާހަގަކޮށްލަން ބޭނުންވޭ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ގަޒިއްޔާއެއްކަމުގައިވާ އިޝްފާޤް ވަހީދު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް ގަޒިއްޔާގަ ކަންހިނގާފައިވާ ގޮތަށާ އަދި އެ ގަޒިއްޔާގަ ކަނޑައަޅުއްވާފައިވާ އުސޫލުތަކަށް ބަލާއިރު، އިދާރީ ގޮތުން ހިނގާދިޔަ ކަމެއްގެ ސަބަބުން ވިޔަސް މުއްތަހަމަށް ގާނޫނުއަސާސީން 48 ވަނަ މާއްދާއިން ކަށަވަރުކޮށްދޭ ގާނޫނީ ވަކީލެއްގެ އެހީތެރިކަން ހޯދުމަށް އޮތް އަސާސީ ހައްގަށް އުނިކަން އައިސްފައިވާނަމަ، އަދި އެ ހައްގު ހޯދާ އަލުން އިޖުރާއަތު ރަނގަޅު ކުރެވޭނެ ގޮތެއް ނެތްނަމަ، މުއްތަހަމު އެ ހައްގުން މަހުރޫމް ކުރެވިގެން އޭގެ މައްޗަށް ނެރެފައިވާ އަމުރު ބާތިލް އިޖުރާއަތުތަކެއްގެ މައްޗަށް ތަރުތީބުވެފައިވާ އަމުރެއްކަމަށް ބަލަންޖެހޭ. އަދި މީގެ އިތުރުން ދިވެހިރާއްޖޭގެ ހައިކޯޓް ގަޒިއްޔާއެއްކަމުގައިވާ ހުސެން ލުހާމް މުހައްމަދު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް ގަޒިއްޔާއަށް ބަލާއިރު، ކުށެއްގެ ތުހުމަތުގައި ބަންދުކުރެވިފައިވާ މީހެއްގެ ބަންދާމެދު ގޮތެއް ނިންމުމަށްޓަކާ ޝަރީއަތަށް ހާޒިރުކުރުމުގެ އެންމެހާ ކަންތައްތައް ހަމަޖައްސާނީ ފުލުހުން ކަމަށްވެފަ، އެމީހަކު ޝަރީއަތަށް ހާޒިރުކުރުމުގެ ކުރިން އެމީހަކު އައްޔަނުކޮށްފައިވާ ވަކީލަށް އެމީހަކު އަމިއްލައަށް އެންގުމުގެ ފުރުސަތު ނޯންނާނެތީ، ބަންދާމެދު ގޮތެއް ނިންމުމަށް އެމީހާ ހާޒިރުކުރުމަށް ހަމަޖެހިފައިވާ ތަނާ ގަޑި ފަދަ އެންމެހާ މައުލޫމާތު ވަކީލަށް އެންގުމަކީ ފުލުހުންގެ ޒިންމާއެއް ކަމަށް މިއީ މިހާތަނަށް އަމަލުކުރަމުން އަންނަ އުސޫލު ކަން ބަޔާންކޮށްފަވޭ މިދެންނެވުނު ގަޒިއްޔާގަވެސް. މި މައްސަލާގަ އިސްތިއުނާފް ކުރާ ފަރާތް ކޯޓަށް ހާޒިރު ކުރެވޭނެކަން ފުލުހުންގެ ފަރާތުން އަންގާފައިވީ ނަމަވެސް، ބަންދާމެދު ގޮތެއް ނިންމުމުގެ މަޖިލީސް ކުރިއަށް ގެންދިޔައިރު، ދައުލަތުގެ ފަރާތުން އޭނާގެ ވަކީލް އައްޔަނުވެ ހުރެ، ވަކީލާ ހާޒިރުވެފަ ނުވާ ސަބަބު އޮޅުންފިލުވުމެއްވެސް ނެތި، އަދި ވަކީލް އައްޔަނުވެފައިވާ ކޯޓުގެ ސަމާލުކަމަށް ގެނެސްފައިވާކަން ކޯޓު އަމުރުންވެސް އިނގޭކަށް ނެތް. ގާނޫނީ ވަކީލެއްގެ ހައްގުން މަހުރޫމް ކުރެވިގެން ކޯޓުން ނިންމާ ނިންމުމަކީ ގާނޫނީ އުސޫލާ ހިލާފް ނިންމުންތަކެއް ކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ މުހައްމަދު ރަޝީދު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް ގަޒިއްޔާއާ އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އީމާން މުހައްމަދު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް ގަޒިއްޔާއާ އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ހުސެން ލުހާމް މުހައްމަދު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް ގަޒިއްޔާ އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އިޝްފާޤް ވަހީދު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް ގަޒިއްޔާ ވަނީ ކަނޑައަޅުއްވާފަ. އެހެންކަމުން އަޅުގަނޑުގެ ފަރާތުން މި މައްސަލާގަ އެދެނީ، ކްރިމިނަލް ކޯޓުގެ މި އިސްތިއުނާފް ކުރެވިފައިވާ ކޯޓު އަމުރަކީ އިސްތިއުނާފް ކުރާ ފަރާތަށް ގާނޫނު އަސާސީން ކަށަވަރުކޮށްދީފައިވާ ވަކީލެއްގެ ފުރުސަތު ދިނުމެއް ނެތި ނެރެފައިވާ އަމުރެއް ކަމަށް ވާތީއާ، އަދި ބަންދާމެދު ގޮތެއް ނިންމާފައިވެސް ވަނީ ވަކީލެއްގެ ފުރުސަތު ދިނުމެއް ނެތި ކަމަށް ވާތީ، އެ އަމުރު ބާތިލް ކޮށްދިނުމަށް އެދި އަޅުގަނޑުގެ ފަރާތުން ހުށަހަޅަން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ އިސްތިއުނާފީ ނުކުތާތަކުގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމަވާފައިވާ އެކި އެކި ގަޒިއްޔާތަކާ ހަވާލާ ދެއްވާ އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކުރައްވާފައިވާ ގާނޫނީ އުސޫލުތަކާ ދައުލަތުން ވެސް އެއްބަސްވަން. އެގޮތުން ގާނޫނީ ވަކީލެއްގެ ހައްގު ގެއްލޭ ގޮތަށް އިޖުރާއަތެއް ކުރިއަށް ގެންގޮސްފައިވާނަމަ، އަދި އެ ހައްގު އަލުން ހޯދާ އިޖުރާއަތު ރަނގަޅު ކުރެވޭނެ ގޮތެއް ނެތްނަމަ، ކުރިއަށް ގެންދިޔަ އިޖުރާއަތު ބާތިލްވާނެ. އަދި ބަންދާމެދު ގޮތެއް ނިންމުމަށް ބަންދުގަ ހުރި މީހާ ހާޒިރު ކުރެވޭ ތަނާ ގަޑި ފަދަ މައުލޫމާތު ދިފާއީ ވަކީލަށް އެންގުމުގަ އަމަލުކުރަމުންދާ އުސޫލަކީ ފުލުހުން އެ މައުލޫމާތު ދިފާއީ ވަކީލަށް ހިއްސާކުރުން. މި މައްސަލާގަ ބަންދާމެދު ގޮތެއް ނިންމުމަށް 1 ފެބްރުއަރީ 2023 ވަނަ ދުވަހު އިސްމާއިލް ޝަފީޤް ކްރިމިނަލް ކޯޓަށް ގެންދެވޭކަން، އެދުވަހުގެ ކުރީ ދުވަހު 31 ޖަނަވަރީ 2023 ވަނަ ދުވަހު ފުލުހުންގެ ފަރާތުން އިސްމާއިލް ޝަފީޤްގެ ވަކީލަށް އަންގަވާފައިވޭ. އެހެންނަމަވެސް މުއްދަތު މަޖިލިސް އޮންނާނެ ގަޑީގެ މައުލޫމާތު އޭރު ފުލުހުންނަށް ލިބިފަ ނުވާތީވެ އޭރުގަ އެ މައުލޫމާތު ހިއްސާ ކުރެވިފައެއް ނުވާނެ. އެހެންނަމަވެސް 1 ފެބްރުއަރީ 2023 ވަނަ ދުވަހުގެ މުއްދަތު މަޖިލިސް އޮތް ގަޑި ކްރިމިނަލް ކޯޓުން ފުލުހުންނަށް އެންގެވި އެ ދުވަހު ހެނދުނުގެ ވަގުތެއްގަ ދެން ފުލުހުންނަށް އެނގުމާ އެކު އިސްމާއިލް ޝަފީޤްގެ ވަކީލަށް ގުޅާ ފުލުހުންގެ ފަރާތުން ވަނީ އެ މައުލޫމާތު ހިއްސާކޮށްފަ. މުއްދަތު މަޖިލިސް އޮންނަ ގަޑި އެނގުމުން އިސްމާއިލް ޝަފީޤްގެ ވަކީލު މައްސަލަ ބަލާ ސެކްޝަނަށް ގުޅާ އެ މައުލޫމާތު، ގުޅާ އެ މުއާމަލާތް ކޮށްފައިވާކަން އިސްމާއިލް ޝަފީޤްގެ ވަކީލުގެ ފަރާތުގެ ބަހުން ވެސް އެބަ އެނގޭ. އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައިވާ އީމެއިލްއަށް ބެލުމުން ވެސް ބަންދުގެ މުއްދަތު މަޖިލިސް ފެށުމުގެ ކުރިން ވަކާލާތު ކުރުމަށް އެދޭ ފޯމް ކޯޓަށް ހުށަހަޅާފައިވާކަން އެނގެން އެބައޮތް. މި މައްސަލައިގަ ކަން ހިނގާފައިވާ ގޮތަށް ބަލާއިރު ވަކީލުގެ ފުރުސަތު ލިބިދިނުމުގަ ކަން ހިނގާފައިވަނީ އެންމެ ރަނގަޅަށް ކަމަށް ދައުލަތުން ވެސް ނުދެކެން. ފުލުހުންގެ ފަރާތުން އަދާކުރަން ޖެހޭ ޒިންމާ ފުލުހުން އަދާކޮށްފައިވާ ނަމަވެސް އިސްތިއުނާފް ކުރާ ފަރާތް ތަމްސީލް ކުރުމަށް ވަކީލަކު ހަމަޖެހިފައިވާކަން ކޯޓަށް އެނގިފައި އޮވެމެ ބަންދުގެ މުއްދަތު މަޖިލިސް ކުރިއަށް ގެންދެފައިވަނީ ވަކީލުން ބައިވެރިވުމާ ގުޅޭ ކަންކަން އިތުރަށް ކަށަވަރު ނުކޮށް. އަދި އޭގެ އިތުރަށް އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވޭ، މުއްދަތު މަޖިލީހުގެ ދައުވާ ލިބޭ ފަރާތް ވަކީލެއްގެ ހައްގު ބޭނުންވޭތޯ ވެސް ޝަރީއަތުން ސުވާލުކޮށްފަ ވާކަން އެނގޭކަށް ނެތް. އަދި ހަމަ އެގޮތަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ވެސް އެ ވަކީލަކު އައްޔަންކޮށްފަ ވާއިރު އެކަން ޝަރީއަތުގެ ސަމާލުކަމަށް ގެނެސްފަ ވެސް ނުވޭ. ދެން އިސްތިއުނާފް ރައްދުވާ ފަރާތެއްގެ ހައިސިއްޔަތުން ޕީޖީ އޮފީހުން އެދޭ ގޮތަކީ މި އަމުރު ނެރުމުގަ ގާނޫނީ ވަކީލެއްގެ ހައްގު އެކަށީގެންވާ ގޮތެއްގަ ލިބިދީފަ ނުވާކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ބުރަވެވޭ ނަމަ، އިސްތިއުނާފް ކުރާ ފަރާތުން އެދޭ ގޮތަށް މައްސަލަ ނިންމަވައިދެއްވުމަށް. ޝުކުރިއްޔާ. ދައުލަތުން ސާފުކޮށްދެއްވާ، މި މައްސަލައިގަ މި ކްރިމިނަލް ކޯޓަށް މި މައްސަލަ ވެއްދުމަށް މި ކިހާ މުއްދަތެއްތޯ ދިޔައީ؟ މި މުއްދަތު ހަމަވުމާ، މީނަގެ ބަންދުގެ މުއްދަތު އޭރުގަ ހުރި މުއްދަތު ހަމަވުމާ މައްސަލަ ވެއްދުމާ ދޭތެރޭގަ؟ ކޯޓަށް ދައުވާ ވެއްދުމާ، މީނަ ބަންދުގަ ހުންނަ މުއްދަތު ހަމަވުމާ ދޭތެރޭ ކިހާ ދުވަހެއްތޯ ކޯޓަށް ލިބިގެން ދިޔައީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލައިގަ އަޅުގަނޑުމެން ދައުލަތުގެ ފަރާތުން މީނާގެ މައްޗަށް ވަނީ 12 ޖަނަވަރީ 2023 ވަނަ ދުވަހު ދައުވާ ހުށަހަޅާފަ. ދެން މުއްދަތު، މި ޝަރީއަތް ނިމެންދެން ބަންދު ކުރުމާ މެދު ގޮތެއް ނިންމަން މި ގެނައީ. ފަނޑިޔާރު، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މިހާރު މި އިސްތިއުނާފް ކުރެވިފަ މިވާ އަމުރަކީ 1 ފެބްރުއަރީ 2023 ވަނަ ދުވަހުގެ އަޑުއެހުމުގަ ނެރުއްވާފައިވާ އަމުރު. 1 ފެބްރުއަރީގެ އަމުރެއްތޯ މީ؟ މި 22 ޖަނަވަރީ 2023ގަ އެއީ ކޮން އަޑުއެހުމެއްތޯ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑުމެންތޯ ސާފުކޮށްދޭނީ؟ ނޯ، ދައުލަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ތި އަޑުއެހުމާ ގުޅިގެން މި ފުލުހުންގެ ފަރާތުން ސާފުކޮށްދިނުމަށް އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެދުވަހު ބޭއްވުނު މުއްދަތަކީ ބަންދުގެ މުއްދަތު ޖެހުމަށް ބޭއްވި ކުރިއަށް ގެންދެވުނު މުއްދަތެއް 23 ވަނަ. އެކަން އެނގިވަޑައެއް ނުގަންނަވާތޯ ދައުލަތަކަށް؟ މިހާރު މައްސަލައަށް ވަޑައިގަންނަވާއިރު މައްސަލާގަ ވެފަވާ އެންމެހާ ކަންކަމުގެ މައުލޫމާތު ދައުލަތަށް އެނގިވަޑައިގަންނަވަން ވާނެ ނޫންތޯ؟ މި އެދުވަހު ކިހިނެއްތޯ ވީ؟ ފުލުހުން ފަރާތުން ވިދާޅުވެ ދެއްވާ 22 ޖަނަވަރީގަ ކިހާ މުއްދަތަކަށްތޯ ބަންދު ކުރުމަށް ނިންމީ؟ މި 22 ޖަނުއަރީގަ ކުރިޔަށްދިޔަ މުއްދަތު މަޖިލީހެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އާދެ، މުއްދަތު މަޖިލީހެއް އެދުވަހު ކުރިޔަށް ގެންދެވުނު. އެދުވަހު ނިންމި ނިންމުމަކީ ކޮބާތޯ؟ ވަކީލް އެކަން ސާފުކޮށްލަ ދެއްވާ. 22 ޖަނުއަރީ 2023ގަ މި ބޭއްވުނު އަޑުއެހުމަކީ ކޮންކަހަލަ އަޑުއެހުމެއްތޯޔާ، އެ އަޑުއެހުމުގަ ހިނގާދިޔަ ކަންކަން. އެއީ ދައުވާ މި އިސްތިއުނާފް ފޯމުން ވެސް އެބަ އެނގޭ އެ މަޖިލިހަށް ވަކީލް ހާޒިރުވިކަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި 22 ވަނަ ދުވަހު ބޭއްވުނު އަޑުއެހުމަކީ ބަންދާމެދު ގޮތެއް ނިމުމަށް އެދި ހުށަހެޅި ފޯމެއް 19 ޖަނުއަރީ 2023 ވަނަ ދުވަހު ފުލުހުންގެ ފަރާތުން ވަނީ ކޯޓަށް ހުށަހަޅާފަ. ބަންދާމެދު ގޮތެއް ނިމުމަށް އެދި ހުށަހެޅި ފޯމު ތައްޔާރުކޮށްފައިވާ ތާރީހު އަޅުގަނޑު ފާހަގަކުރެއްވި 19 ޖަނުއަރީ 2023. އެހެންކަމުން 22 ޖަނުއަރީ 2023 ވަނަ ދުވަހު މި ބޭއްވުނު އަޑުއެހުމަކީ ބަންދާމެދު ގޮތެއް ނިމުމަށް ބޭއްވި އަޑުއެހުމެއް. އެދުވަހު ވަނީ 10 ދުވަހުގެ މުއްދަތަށް ބަންދުގަ ބަހައްޓަން، ރިމާންޑް ޖަލެއްގަ ބަންދުގަ ބެހެއްޓުމަށް މުއްދަތު އިތުރުކޮށްދެއްވާފަ. ޖަނަވަރީގަ ތި ވިދާޅުވި 10 ދުވަހަށް ބަންދު ކުރެއްވި މުއްދަތުގަ އެ މަޖިލިސް ޕްރިސައިޑް ކުރެއްވީ މުއްދަތު ޑިއުޓީ އުސޫލުން ބައްލަވާ ފަނޑިޔާރަކުތޯ ނޫނިއްޔާ މައްސަލަ މިހާރު އައްޔަނު ކުރެވިފަވާ ފަނޑިޔާރުތޯ؟ އެ ސާފުކޮށްދެއްވާ އިނގޭތޯ ވަކީލުން، ދިފާއީ ވަކީލުން. އެދުވަހު މައްސަލަ ބައްލަވާފަވަނީ މިހާރު އައްޔަން ކުރެވިފަ މި މައްސަލަ ބެލުމަށް ހަމަޖެހިފަވާ ފަނޑިޔާރެއް ނޫން. އިތުރު ބަޔާނުން ބަލާލީމަސް އެކަން ފާހަގަވޭ. އެ މައްސަލަ ކޯޓަށް ހުށަހަޅާފަ ވީނަމަވެސް، އަދި މައްސަލަ ބެލުމަށް ފަނޑިޔާރަކު އައްޔަނު ކުރެވިފަ ނުވާތީ އެހެން ފަނޑިޔާރަކު މައްސަލަ ބައްލަވާ. ޝުކުރިއްޔާ. އަޅުގަނޑު މީގަ ސުވާލު މި އުފެދެނީ ކޯޓަށް ކިހާ މުއްދަތެއް ލިބިގެންތޯ މި ޝަރީއަތުން ވަކި ގޮތެއް ކަނޑައެޅެންދެން މުއްދަތު ޖެހި ޖެހުމުގަ ވަކީލަކުގެ ބޭނުން ފުރުސަތަށް އެދިފަ އޮއްވާ އެ ފުރުސަތު ނުދީ ކޯޓުން ނޫނީ އެޔަށް އިހުމާލުވެ ކޯޓުން މިގޮތަށް މި ނިންމީ ކިހާ ވަގުތެއް ކޯޓަށް ލިބިގެންތޯ ނުވަތަ ނޫންތޯ؟ އެ ވަކީލަކަށް އަންގަން ފުރުސަތު ކޯޓަށް ނުލިބުނީތޯ ނޫނީ އެ ފޮނުވި މެއިލް ޗެކްކުރަން ވެސް ފުރުސަތު ނެތީތޯ ގާނޫނީ ގޮތުން؟ އެ ސުވާލު އަޅުގަނޑު އަނެއް ސާފުކުރަން ބޭނުންވަނީ. ކޯޓަށް ވަގުތު ނެތީތޯ، ވަގުތު ނެތިގެން އެމީހާ ދޫކޮށްލަން ޖެހޭތީ ކޯޓުން ކުރިކަމެއްތޯ ނުވަތަ ކިހިނެއްތޯ ވެގެން މިއުޅެނީ؟ އެ މި މައްސަލައަކީ ވަރަށް ސީރިއަސް މައްސަލައެއް. އެ ބަޔަކު ޖާމިނުކޮށްގެން ހަށިވިއްކައިގެން އުޅޭ މައްސަލައެއް. ދެން އިސްތިއުނާފު ކުރާ ފަރާތުން އޭނަ ދޫކޮށްލަން މިއެދެނީ ދައުލަތުން ވެސް ބުނަނީ މައްސަލަ ނެތޭ ދޫކޮށްލިޔަސް. މި އިޖުރާއީ މައްސަލައެއް އެބައުޅޭ. އެހެންވީމަ ކޯޓުން ކޮން މައްސަލައެއް އޮވެގެންތޯ މި ވަކީލުން ފުރުސަތު ނުދީ މިއޮތީ ގާނޫނީ ގޮތުން ކޯޓަށް މުއްދަތެއް ނެތީތޯ، އެ މުއްދަތު ކުރުވެގެން ވަކީލުންނަށް އެނގުމަށް ދަތިވެގެންތޯ ނޫނީ ކިހިނެއް ވެގެންތޯ މިކަން މިގޮތަށް ވެގެން މިއުޅެނީ؟ ދައުލަތުން ސާފުކޮށްދެއްވާ ކިހިނެއްތޯ ވެގެން އުޅެނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އިސްތިއުނާފް ކުރާ ފަރާތުން މި އަމުރުގެ މައްސަލަ އިސްތިއުނާފް ކުރުމުން އަޅުގަނޑުމެން މި މައްސަލައިގަ ކަން ހިނގާފަވާ ގޮތް ބެލުމަށްޓަކާ ކްރިމިނަލް ކޯޓަށް ގޮސް ކްރިމިނަލް ކޯޓުގެ އެދުވަހުގެ އަޑުއެހުމުގެ ރިކޯޑިން އަޑުއަހާފަވާނެ. އެގޮތުން އަޅުގަނޑުމެން އަޑުއެހިއިރުވެސް ފަނޑިޔާރު ވަކީލުގެ ފުރުސަތު އެއްކަންވެސް ދައުވާ ލިބޭ މީހާއަށް ބުނެދެވިފަ ނުވާތީވެ، އަޅުގަނޑުމެން އިތުރަށް މި ސާފު ކުރިން ކޯޓުގެ އޮފިސަރ ކިބައިން ކިހިނެއްކުންތޯ ކަންތައްތައް ހިނގާ ދިޔައީ. ކޯޓުގެ އޮފިސަރ ވިދާޅުވީ، ކޯޓުގެ އޮފިސަރަށް މި ދިފާއީ ވަކީލަށް އެ މައުލޫމާތު މައްސަލައިގެ އަޑުއެހުން ބޭއްވޭނެ ކަމަށާ، ދެން ވަކީލް އައްޔަންވެފަ ހުރި ކަމުގެ މައުލޫމާތު ކޯޓު އޮފިސަރު ދިފާއީ ވަކީލަށް ހިއްސާ ކުރުމުން، މި ވަކީލް އައްޔަންވެފަ ވީ ކަމުގަ ވިޔަސް މައްސަލައަކީ މިހާރު ޝަރީއަތުގެ ވަކި ފަނޑިޔާރަކު އައްޔަން ކުރެވިގެން ކުރިއަށްދާ މައްސަލައެއް ކަމަށް ވާތީ ވަކިން ޝަރީއަތަށް މި ވަކީލަކު އައްޔަން ވާން ޖެހޭނެ ކަމަށާ އެ ފޯމު ކޯޓަށް ހުށަހެޅުމަށް އިރުޝާދު ދީފަ ވާނެ ކަމަށް. ދެން އެގޮތަށް އިރުޝާދު ދިނީމަ، ދިފާއީ ވަކީލް ވިދާޅުވި ކަމަށް އެވަގުތު ކޮންމެސް އެހެން ސެކްޝަނެއްގަ އަޑުއެހުމަކަށް ދިފާއީ ވަކީލް ވަޑައިގަންނަވަން ޖެހޭތީވެ، ސީދާ އެ ވަގުތަށް އެބޭފުޅާޔަށް މި މެއިލް ނުކުރެވިދާނެޔޭ، އެހެން ނަމަވެސް ފޯމު ހުށަހަޅާނެ ކަމަށް. ދެން އަޅުމެންނަށް އޭރުގަ ކޯޓުން މައުލޫމާތު ދެއްވިއިރުގަ ވިދާޅުވީ، ކޯޓަށް ފޯމް ފޮނުވާނަމޭ ބުނެފަ، އެހެން ނަމަވެސް ކޯޓަށް ފޯމު، އެ ސެކްޝަނަށް ސީދާ ފޯމް ލިބިފަ ނުވާ ކަމަށް ކޯޓުގެ ރަސްމީ މެއިލްއަށް މެއިލް ފޮނުވި ކަމަށް. އެހެން ނަމަވެސް ދިފާއީ ވަކީލް ހިއްސާކުރި ލިޔުންތަކުން އެނގެން އެބައޮތް ކޯޓުގެ ކަމާ ބެހޭ ސެކްޝަނަށްވެސް މި ހަމަ ވަކީލް އައްޔަންވުމަށް އެދި ފޮނުވި ފޯމް ފޮނުވާފަ ވާ ކަމަށް. ދެން އުސޫލެއް ގޮތުން ބަލާއިރުގަ ކިތަންމެ ކުޑަ ވަގުތުކޮޅަކަށް ވެފަ ވީކަމުގަ ވީނަމަވެސް، އެ ދުވަހުގެ އަޑުއެހުން މި މުއްދަތު އަޅުމެން ދެންމެ އިއްޒަތްތެރި ފަނޑިޔާރު ކުރެއްވި ސުވާލާ ގުޅިގެން ބެލިއިރުގަ މި މައްސަލައިގަ ދައުވާ ލިބޭ ފަރާތް އޭގެ ކުރިން ބަންދުކުރުމަށް ނެރުއްވާފައިވާ އަމުރަށް ބެލުމުން އެބަ އެނގޭ އެ އަމުރުގެ މުއްދަތު ހަމަވާ ގަޑިއަކީ އެ ދުވަހުގެ 1 ފެބްރުއަރީ 2023 ވަނަ ދުވަހުގެ މެންދުރުގެ 1 ގަޑި 0 މިނެޓުގަ. އެހެން ނަމަވެސް މި މައްސަލައިގެ އަޑުއެހުން ކުރިއަށް ގެންގޮސް މިވަނީ ހެނދުނު ގަޑީގަ ވަކީލް ފޯމް ލާފަ ވާ އިރުގަ، ދައުލަތުން ގަބޫލުކުރަނީ އެކަށީގެންވާ ފުރުސަތެއް އަސްލުގަ ކޯޓަށް ލިބި އޮވެމެ ކޯޓުން އަޑުއެހުން ކުރިއަށް ގެންދިޔައީ ކަމަށް. ޝުކުރިއްޔާ. އާދެ، މާ ރަނގަޅު. މި އިސްތިއުނާފް ފޯމްގެ 7.1.8ގެ އިސްތިއުނާފް ކުރާ ފަރާތުން އެބަ ފާހަގަކުރޭ، ވަކީލް އައްޔަންވެފައިވާކަން ކޯޓުގެ ސަމާލުކަމަށް ގެނެސްފައިވާކަން ވެސް ކޯޓު އަމުރުން އެނގޭކަށް ނެތޭ. އެ ކޮން ވާހަކައެއްތޯ އެއީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި އިސްތިއުނާފް ކުރެވިފައިވާ އަމުރުގެ ބަންދާ މެދު ގޮތެއް ނިންމުމަށް އެދި ހުށަހެޅި ފޯމް ހުށަހެޅުމުގެ ކުރީ ދުވަހު، އެއީ 22 ވަނަ ދުވަހު، 22/1ގަ އަޅުގަނޑު ހަމަ ސީދާ ވާނީ އެ ދުވަހުގެ މުއްދަތު މަޖިލީހަށް ހާޒިރުވެފަ، ވަކީލް ފޯމާ ހުރިހާ އެއްޗެއް މި ހުށަހަޅާފަ. އޭގެ ފަހުން ފުލުހުންގެ ފަރާތުން މި ދެންނެވުނު އަމުރު ނެރުނު ދުވަހު، އެއީ 1/2/2023ގަ ފުލުހުންގެ ފަރާތުން 9:21ގަ އަޅުގަނޑަށް ގުޅުމުން އަޅުގަނޑު ސީދާ ސެކްޝަނަށް ގުޅާފަ މައުލޫމާތު ސާފުކުރިން ގަޒިޔާ ނަންބަރަކީ ކޮބައިކަމާ، ދެން ހުށަހަޅާ މި މައްސަލަ ހުށަހެޅުނު ތާރީހުތަކަކީ ކޮބައިކަމާ، އެއީ ވަކީލް ފޯމުގަ ޖަހަން ޖެހޭ މައުލޫމާތުތަކަކަށް ވީމަ، އެ މައުލޫމާތުތައް އަޅުގަނޑުގެ ފަރާތުން ސެކްޝަނަށް ގުޅާ އެ މައުލޫމާތުތައް ސާފު ކުރުމަށްފަހުގަ އަޅުގަނޑުގެ ފަރާތުން ފޯމް ހުށަހަޅާނެ ކަމުގެ މައުލޫމާތާ، އަދި އޭގެ އިތުރުން 10 ޖަހާއިރު އިތުރު އަޑުއެހުމެއް އޮންނާނެ ކަމުގެ މައުލޫމާތާ، އެހެން ވެގެން އަޅުގަނޑަށް ހާޒިރު ނުވެވުމުގެ ފުރުސަތު އޮތަތީ އިތުރު ވަކީލެއްވެސް ހަމަ ވަކީލް ފޯމް ހުށަހަޅާނެ ކަމުގެ މައުލޫމާތުވެސް އަޅުގަނޑު ވާނީ ސެކްޝަނަށް ހިއްސާކޮށްފަ. ނަމަވެސް، ސެކްޝަނަކުން ގަޑި ޖެހުނުއިރުގަވެސް އަދި އޭގެ ފަހުންވެސް އެއްވެސް ވަރަކަށް ނުވެ ގުޅާ އަޅުގަނޑަކަށް. ފަހުން އަޅުގަނޑު ގުޅީމަ، އަޅުގަނޑު ހީކުރީ ސެކްޝަނުން ވިދާޅުވެފަވަނީ 10 ޖަހާއިރު ސެކްޝަންގެ އިތުރު މައްސަލަތަކެއް އެބައޮތޭ. އެހެންވީމަ އަޑުއެހުން ހަމަ ލަސްވުމަކީ ވެސް އެކަށީގެންވާ ކަމެކޭ. އަޅުމެން މި އޮންލައިންކޮށް ކުރިއަށްދާ އަޑުއެހުންތަކަށް ވީމަ ސެކްޝަނުން ގުޅީމަ އަޅުމެން މި ޖޮއިން ކޮށްލަނީ ހިޔަރިންނަށް. ނަމަވެސް ސެކްޝަނުން ނުގުޅައިގެން ފަހުން އަޅުގަނޑު ގުޅީމަ ބުނީ މިހާރު މުއްދަތު މަޖިލިސް ނިމިއްޖެ، ވަކީލް ފޯމް ފޮނުވާފައިކަން މެއިލް ބަލާލެވިފަ ނުވާތީ އަޅުމެންނަށް ނުގުޅުނީ. އެއީ ސެކްޝަނުން އަޅުގަނޑަށް ދިން މައުލޫމާތު. ޝުކުރިއްޔާ. އަދި ސުވާލުތަކާ ގުޅޭގޮތުން، މި އަދި ޖަވާބާ ގުޅޭގޮތުން ވެސް އިސްތިއުނާފް ކުރާ ފަރާތަށް އެއްޗެއް ވިދާޅުވަން ބޭނުންވާނަމަ އެ ފުރުސަތު ޝަރީއަތުން މި ދިނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ހަމަ މި ދެންމެ ދެއްކި ވާހަކަ އިތުރުކޮށްލާނަން އިއްޒަތްތެރި ފަނޑިޔާރު ކުރެއްވި ސުވާލާ ގުޅިގެން. މި އިސްތިއުނާފް ފޯމްގެ 7.1.8ގަ އަޅުމެން ހަގީގަތުގަ މި އިޝާރާތް ނުވަތަ ބަޔާން ކުރުމަށް މަސައްކަތް ކޮށްފައިވާ ވާހަކަޔަކީ، މިހާރު 22 ޖެނުއަރީ 2023 ވަނަ ދުވަހު ބަންދާ މެދު ގޮތެއް ނިންމުމުގެ މަޖިލީހެއް ބޭއްވިގެން ދިޔައިރު، އެދުވަހު ފަނޑިޔާރު ނެރުއްވި ކޯޓު އަމުރުން އެބަ އިނގޭ އެދުވަހުގެ މުއްދަތު މަޖިލީހުގަކަން މި ފުލުހުންގެ ފަރާތުން ހިއްސާ ކުރީ އޭރު ކޯޓަށް މައްސަލަ ހުށަހެޅިފަވާކަން. ދެން މައްސަލަ ނަންބަރެއްގެ ވާހަކަ ވެސް އެބައޮތް ކޯޓު އަމުރުގަ ލިޔުއްވާފަ. އޭގެ ފަހުން މި ބޭއްވުނު މުއްދަތު، ބަންދާ މެދު ގޮތެއް ނިންމުމަށް މި ހާޒިރު ކުރެވުނު 1 ފެބްރުއަރީ 2023 ވަނަ ދުވަހު މި އޭރު މި މައްސަލާގެ ގަޒިއްޔާ ނަންބަރެއް އެސައިން ކުރެވުނު ކަމަށް މި ހުރިހާ މައުލޫމާތެއް އަޅުމެންނާ ހިސާބަށް ލިބިގެން ދިޔައީ އެދުވަހު ހެނދުނު ފުލުހުންގެ ފަރާތުން ގުޅީމަ. ދެން މި ނުކުތާގަ މި އިޝާރާތް ކުރަނީ ފުލުހުންގެ ފަރާތުން ދައުލަތަށް މައްސަލަ ހަވާލު ކުރެވޭއިރުގަ އަޅުމެން ގަބޫލުކޮށްގެން ތިބީ ވަކީލުން ތަހުގީގު މަރުހަލާގަ އެބަ ތިބި އެއްވަކީލަށްވުރެ ގިނަ ވަކީލުން އައްޔަންވެފަ އޭގެ ކުރީގެ މަޖިލީހަށް ވެސް ހާޒިރުވެފަ. އެހެންވެއްޖެ ކަމަށްވަންޏާ ދައުލަތަށް މި ދައުލަތަކީ އަޅުމެން ގަބޫލު ކުރާ ގޮތުގަ ފުލުހުންނާ މި ޕީޖީއާ ދެބައި މީހުންނަކީ ވެސް ދައުލަތް. އެހެންވެ ދައުލަތުގެ ފަރާތުން ވެސް ވަކީލަކު ހާޒިރު ވާއިރުގަ އެ މައުލޫމާތު އިނގިފަ އޮންނާނެ ކަމަށް ބަލައިގެން އެ މައުލޫމާތު އެނގިފަ އޮންނާނެ ތީވެގެން އެކަން އެނގި ތިބެ މި އެކަން ކޯޓުގެ ސަމާލުކަމަށް ގެނެސްފައިވާކަން ކޯޓު އަމުރުން އެނގެން ނެތް ވާހަކަ މި ނުކުތާގަ ބަޔާންކޮށްފަ މި ވަނީ. ދައުލަތް. ޝުކުރަން އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އިތުރަށް ފާހަގަކުރާނެ ކަމެއް ނެތް. އަޅު ދެފަރާތަށް ވެސް ފަހު ފުރުސަތު މި އަރުވަނީ. އެގޮތުން ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން ފަރާތުން އެދެނީ މައްސަލާގަ އަޅުމެން އެދިފައިވާ ގޮތަށް ކްރިމިނަލް ކޯޓުން ނެރެފައިވާ އަމުރަކީ ބާތިލު އަމުރެއް ކަމަށް ހަމަ ކަނޑައަޅައިގެން މައްސަލަ ނިންމާލަދޭން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ކުރިން މައްސަލައާ ގުޅިގެން އިސްތިއުނާފްގެ ޖަވާބު ދިންއިރުގަ ދައުލަތުން ފާހަގަކުރި ކަންކަމުގެ އިތުރަށް ފާހަގަކުރާނެ ކަމެއް ނެތް. ޝުކުރިއްޔާ. ޝަރީއަތުގެ އަޑުއެހުން ނިންމާލަން، މި ދެފަރާތަށް ވެސް އެކަށީގެންވާ މިންވަރަށް ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ޝަރީއަތަށް ދީފައިވާކަން ގަބޫލުކުރެވޭ. ދެން އޮންނާނީ އިތުރު ކަމެއް ސާފުކުރަން ނެތްނަމަ ޝަރީއަތުގެ ގޮތެއް ނިންމުމަށް ބޭއްވޭ އަޑުއެހުން. ވައްސަލާމް ޢަލައިކުމް.